ఏదైనా ముఖ్యమైన పనిపై బయటకు వెళుతున్నప్పుడు మంచి శకునం చూసుకుని బయలుదేరడం అనేది ప్రాచీన కాలం నుండి కూడా పాటిస్తూ వస్తున్నారు. ఎదురొచ్చే శకునం మంచిదైతేనే తలపెట్టిన పనులు విజయవంతంగా పూర్తవుతాయని, అలా కాకుంటే అవాంతరాలు ఎదురవుతాయని చాలామంది భావిస్తూ ఉంటారు. అందుకే వెళ్లే ముందు మంచి శకునం కోసం ఎదురు చూస్తూ ఉంటారు. బయటకు వెళ్ళేటప్పుడు ఏవి ఎదురొస్తే మంచిది, ఏ విషయాలు జరిగితే మంచిది కాదు అనే విషయాలను ఈ వీడియోలో తెలుసుకుందాం. మీరు బయటకు వెళ్ళే సమయంలో ఆవులు ఎదురుగా వస్తూ కనిపిస్తే చాలామంది ఆలోచిస్తూ ఉంటారు. ఆవు సాధుజీవి, సకల దేవతా స్వరూపంగా పూజలను అందుకుంటుంది. కాబట్టి ఆవు మీకు ఎదురుగా వస్తే మంచి శకునమేనని శాస్త్రాల్లో చెప్పబడుతోంది. శకునాలు తెచ్చే ఫలితాలను బట్టి వాటిని శుభశకునాలు మరియు అశుభ శకునాలుగా వర్గీకరిస్తారు. శకునాలు ఆయా దేశాల సంస్కృతిని బట్టి మారుతూ ఉంటాయి. ఒక సంస్కృతిలో శుభశకునంగా పరిగణించిన దాన్ని వేరొక సంస్కృతిలో అశుభ శకునంగా పరిగణించే అవకాశం ఉంటుంది. నల్ల పిల్లిని, ఎండు కట్టెలు, ఒంటి బ్రాహ్మణుణ్ణి, విధవరాలని, తుమ్మును అశుభ సూచికాలుగా భావిస్తారు. ముత్తైదువులను, జంట బ్రాహ్మణులను, ఆవును, పచ్చగడ్డిని శుభ సూచికాలుగా భావిస్తారు. మండుతున్న నిప్పు, కన్య, సింహాసనం, గుర్రం, అక్షింతలు, గంధం, పువ్వులు, ఛత్రం, పల్లకి, ఏనుగు, తేనె, నెయ్యి, పెరుగు, చేప, మాంసం, మద్యం, ఇస్త్రీ బట్టలు, శంఖనాదం, మంగళవాయిద్యాలు, వేదఘోష, ఏడ్పులేని శవం, పూర్ణ కుంభం, వేశ్యలు, అద్దములు ఇటువంటివి ఎదురైతే మంచి శకునాలుగా చెప్తారు. మాలికలు, ఎముకలు, చర్మం, నూనె, పత్తి కట్టెలు, ఉప్పు, బెల్లం, మజ్జిగ, పాము, దిగంబరుడు, క్షౌరం చేయించుకున్నవారు, తల విరబోసుకున్నవారు ఇవి ఎదురైతే చెడు శకునాలుగా చెప్తారు. అంతేకాదు, మనం బయటకు వెళ్ళే సమయంలో ఎవరైనా తుమ్మితే కాసేపు ఆగి వెడితే మంచిదని పండితులు చెప్తున్నారు. లేదంటే మనం తలపెట్టి వెళ్ళే పని సజావుగా సాగదు అని చెప్తున్నారు. మామూలుగా అశుభాలు ఎదురైనప్పుడు కాస్త జాగ్రత్తగా ఉండడమే మంచిదని చెప్తున్నారు. అలాంటప్పుడు ఓ 10 నిమిషాలు కూర్చుని ఆ తర్వాత ఇష్టదేవతను స్మరించుకుని బయటకు వెడితే మంచి ఫలితాలు వస్తాయిట. ఈ వీడియో మీకు నచ్చితే లైక్ చేసి షేర్ చేయండి. ఇటువంటి మరిన్ని మంచి మంచి ఆధ్యాత్మికమైన విషయాలు తెలుసుకోవాలి అనుకుంటే మా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి.